အလုံးမင်းမင်္ဂလာပါရှင်။ Snow White YouTube Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြန်ကြည့်စုပါရနော်။ကျမတို့ရဲ့ Channel ကနေစိတ်ဝင်စားဖို့ကောင်းနေ၊ကမ်းမရဇလန်ကောင်းနေကိုအားလုံးနာဆင်ဖို့အတွက်ထောင်းနေပြနေပါရှင်။ဒီကနေ့မှာတော့အစာရေးဆရာဇေနာရောင်များရေးသားထားတဲ့အောင်မြတ်တာနဲ့နဂါတိုင်နန်းဆိုတဲ့ဇလန်ကောင်းနဲ့တူအောင်မြတ်တာနဲ့မဟာဒီပနဲ့တွေ့ဆုံခြင်းဆိုတဲ့ဇလန်ကောင်းတွေကိုအားလုံးနာဆင်ဖို့အတွက်ထောင်းနေပြသားမှာဖြစ်ပါနေ။ Okay ပရိသတ်များရှင်။ဒီဇလန်ကြောင်းရောင်နားဆင်ခင်မှာတော့ကျမတို့ရဲ့ channel လေးကို like and subscribe လုပ်သွားပေးပြီးတော့ဘေးနားမှာရှိတဲ့ခေါင်းလောင်းလေးကိုလည်းတစ်ချက်လောက်နှိပ်သွားပြီးတော့အားပေးခဲ့ကြပါဦးနော်အားလုံးကိုကျေးဇူးတင်ပါတယ်အောင်မြတ်တာနှင့်ငကားတိုင်နန်းအမလီနာလာကြီးရဲ့နှိပ်ဆက်တာတွေရက်ပါတော့နှိပ်ဆက်တာရက်ချင်ရင်တိုက်တကားကိုဖွင့်စမ်းအမတော့မဖွင့်ပေနဲ့သိရင်သိပါစေဒီပစ္စည်းတွေဟာနောက်ပွင့်မဲ့ဖရာအတွက်ရည်စူးထားတာငါတို့စိုးထားတဲ့တစ္ဆာကိုမဖောက်နဲ့ဟေးဒီကောင်မစကားတော်တော်များပါလားကဲ့ဟာကဲ့ဟာရွှန်ရွှန်နဲ့ကျိန်နဲ့ရိုက်တန်နေအော်ဟဲ့ညင်းညူတန်နေဟာအိတ်တန်းတက်နေတဲ့ငှက်တွေကိုတော့လှပြန့်စေခဲ့တယ်နင်းတို့ခေါင်းမနိုင်ပါလားငါကပဲရိုက်နိုင်မလားကြည့်ရသေးရပေါ့လာပါဆိုတဲ့လူဟာလောအိတ်ထဲအောင်ချီမန်းခွင်းကိုထောက်ကာတိုက်တကားအဝါမှာပိတ်ထားတဲ့အမျိုးသမီးငယ်ခေါင်းမဆွလိုက်တယ်အာပူတယ်ပူတယ်လှုပ်လို့လည်းမရတော့ဘူးအဖိုးကလည်းဘယ်ရောက်နေလဲမသိဘူးတိုက်တကားနှစ်ချက်ပွင့်သွားပြီမို့ကျန်တဲ့နောက်ဆုံးချက်ကိုဖွင့်နိုင်ရင်ဆယ်သက်စားမကုန်နဲ့ရတနာပစ္စည်းတွေရပြီဆိုတဲ့အတွေ့လူလောဘသာတတိုက်ကိုရွတ်တုတ်စေခဲ့တယ်။စီဝိုင်းနေရလူဟာခြေဖနှောင်းကိုတစ်ချက်ပေါက်ကလက်ဆွဲတော်ချိန်နဲ့အဆက်မပြတ်ရိုက်နှက်တယ်။ပွင့်နေရဲ့တိုက်တကားနှစ်ချက်နီးမှလည်းအရွေးဆုံးပုံသဏ္ဍာန်ဆုံးပိတ်တော်ရီလဲတဲ့သူကလည်းမှောက်တဲ့သူကမှောက်တချို့တွေဟာချီမန်းခွင်းနေနဲ့ရွတ်ပတ်ခံထိပြီးမလုံမရှားနိုင်ဖြစ်နေရကိုတွေ့ရတယ်။တဖက်မှာလေညအမောင်တူကိုလာရောင်အောက်ကိုနဲ့တူလာရင်တဖြည်းဖြည်းတော့နှစ်သက်ထက်နှက်လာ ड़ी ။ကံကြီးပင်နှစ်ပင်အနည်းကိုရောက်တော့အဖိုးဟာဆရာလေးတို့ဒီအပင်ကြားရရနေသွားရင်တိုက်နှန်းကိုလျှောက်ပြီ။ဒါကတာမန်လူတွေမမြင်နိုင်အောင်ကွဲထားတဲ့တိုက်စီအစပဲ။ကံကြီးပင်နှစ်ပင်ကြားတဲ့ကိုတိုးဝင်လိုက်တဲ့အခါမှာတော့ယောဂီဝစ်ဆောင်ဝတ်ထားတဲ့လူလျောက်ဟာဆီအဆက်မှာထိုင်နေတာကိုမြင်လိုက်တယ်။ဘေးမှာတော့ဓာတ်ရှိကင်ထားတဲ့လူလက်ပိုင်း6ယောက်ဒါတိုက်တိုးတဲ့အဖွဲပဲဖြစ်ရမယ်။အောင်မြတ်တာတို့ကိုမြင်တော့ဓာတ်ကင်ထားတဲ့လူ6ယောက်ဟာမင်းတို့ကဖဲသားမလို့လေဒီနေရာကနေသွားလို့မရဘူးလို့ပြောတော့အောင်မြတ်တာဟာငါတို့လည်းဒီနေရာကိုပဲလာတယ်မင်းတို့ရဲ့မိုက်မဲတဲ့လှုပ်ရက်တွေကိုတားဖို့လာခဲ့တာအဲ့လိုပြောလိုက်တော့ယောဂိဝဲလူတွေနဲ့ဓာတ်ကင်ထားတဲ့လူတွေရုပ်ရုပ်တဲတဲဖြစ်ကုန်နေဘာလို့လဲဆိုတော့ဒီနေရာကိုကြော်လိုက်တာနဲ့အတွင်းစီကိုရောက်ပြီးအတွင်းစီကိုရောက်တာနဲ့စီပေါက်ပြီးချုပ်ထားတဲ့ချီမန်းခွင်းတွေပေါက်ထားတဲ့ဆေးတွေအလုံးအစွမ်းပြတ်ပြီးဒါကိုသိတဲ့ယောဂေဝယ်လူတွေဟာအဲ့ဒီ၃ယောက်ကိုတက်ကြဇန်းလို့ပြောလိုက်တဲ့ဆိုရင်ဖြင့်ဓာကင်ထားတဲ့လူတွေဟာခုတ်ဖို့ပြေဝင်နေအဲ့ဒီအချိန်ဖလူဖလူဆိုပြီးနှာမုတ်တန်ကြားလို့ကြည့်လိုက်တော့ဘေးနာအဖိုးဟာလူကြီးပေါင်လုံးလောက်ရှိတဲ့ဝင်းတွေကအဖြူရောင်ဖြစ်သွားပြီးရှူရှူရှက်ရှက်နဲ့ဝင်လာတဲ့လူတွေကိုအမီးနဲ့ရိုက်ပါနေရောတိုက်တကားဖွင့်စမ်းနောက်ဆုံးအချိန်ပြောမင်းတိုက်တကားဖွင့်စမ်းတိုက်စရာရဲ့ကျင်းဝါတန်တဲ့တူနောက်ဆုံးတိုက်တကားကြီးဟာဂျိန်းဆိုတဲ့အတန်နဲ့တူပွင့်ထွက်သွားလိမ့်တယ်။အမတော်ရက်ဆက်လှပါလား။ညီမတော်တို့ကိုတာဝန်ပေးထားတဲ့တိုက်ချော့ဖို့ကိုဘယ်လိုရင်ဆိုင်ရမလဲ။ငါမဖွင့်ပင်ရင်အလုံးနှိမ့်ဆက်ခံရတော့မှာပေါ့။ငါထိုင်တဲ့ငါကန်ရှိပါစီတော့ညီမငယ်။ဂျိန်းဆိုတဲ့အတန်ကြီးကိုအောင်မြတ်သားတို့ဆရာတစ်ပည့်နှစ်ဦးကြားလိုက်ရတယ်။အဖြူရောင်မွေးတစ်ဖြက်လေးအဖိုးအိုဟာဓာတ်ကင်ထားတဲ့လူတွေကိုအမီးနဲ့လှမ်းရရင်တိုက်တကားပွင့်တယ်ကြားလိုက်ရတော့မိုးထားတဲ့ပပင်းဟာရုတ်တရက်ဆိုသလိုပြေးကျသွားသည်အဲ့ဒါကိုသိရတိုက်ဆရာတွေဟာလွယ်အိတ်ထဲကနေချီမန်းခွင်းကိုထုတ်ပြီးမွေနေကောင်အဖြူကိုရှစ်ပတ်တယ်မွေနေကောင်အဖြူတစ်ဖြည်းလည်းအဖိုးကယုံရင်ယုံရင်တစ်ဖြည်းဖြည်းလူပုံသဏ္ဍာန်ဖြစ်သွားသည်ငါတို့ကလူကောင်မြင်ထင်နေတာဒီအဖိုးကြီးကြံ့နေသေးရောဒီလူငယ်နှစ်ယောက်ကိုလည်းဒီအဖိုးကြီးခေါ်လာတာပဲဖြစ်မယ်အဖိုးအိုဟာမျက်ရည်ရွှဲသားနဲ့အောင်မြတ်တာကိုကြည့်ပြီးတွားပါပြီဆရာလေးရဲ့တိုက်ရကားတွေပွင့်ကုန်ပြီနောက်ပွင့်မဲ့ဖရာအတွက်ရှိစုထားတာတွေကုန်ပါပြီဒီအခါအောင်မြတ်တာကအဖိုးပွဲရတော့မပြီးသေးဘူးအခုမှအစပဲရှိသေးတယ်အဖိုးတို့ပြည့်စည်တွေဘာတစ်ခုမှမပါစေရဘူးကျွန်တော်အောင်မြတ်တာကတိပေးတယ်တက်ခိုင်မင်းငါနောက်ကငါတော့အကွာကနေပဲလှိုက်ဖယားသာသနာတည်မြဲစေဖို့ငါတို့ကုညစ်ခွင့်ရပြီဟေးမင်းရဘူးသူလေငါတို့လောက်မှဘာလာလာရှုပ်တာလဲမသိချင်ရင်အေးစိတ်ပြညာငါကတေးမှလည်းမကြဘူးသူတို့ဘာပြည့်စည်ကုန်လဲအချမယူဘူးသူတပားကိုလေဒုက္ခရအောင်မလုပ်ဘူးငါနမင်အောင်မြတ်တာမင်းတို့ပညာလေးမတောက်တခေါနဲ့ဒီလိုတိုက်နှန်းကိုဖွင့်လို့ရနေဆိုပြီးပြောမနေနဲ့အောင်
ดีใจนั่งอ่ะพยายามจะยังไม่ยอมในดูตาไม่รู้เรื่องเพื่อนอย่างนี้อ่ะคุณไม่รู้พยายามในอ่ะผู้ฮะดีใจนั่งอ่ะมาเข้าผมตัวเลือกไปไหนบ้างไม่เอาสั้นๆสิงอารมณ์เสียนี่ช่างเก็บบ่เอาเมียตากะก้าวมือลีตะไคร้อ่ะผู้จูบเชื่อไปไหนจูบเชื่อเลยค่ะดีใจพี่ปู่ปู่จะนั่งเลยไหมไม่พี่แกมาลีกว่าเองอ่ะจูบไปเลยมาสิจ้าตัวเราสิ่งอ่ะอารมณ์เสียนี่ก้าวทางไหนตะไคร้เลยผู้เสียนั่งไหนได้จริง ลีเดก้าเว็บบี้เซนารีเงี้ยจีอังทัดช้าทัดจากก้าแต่ใครเล่าก็สิ่งยากฝูดจะทว่ากว่ามาตกเลยเสียตอนนี้แต่ใครจริงเลยดอกสุดท้ายนั่นแหละฮะก็พอหนีสิบปีก็แค่ท่าเรือด้วยไรดีเอ็นสามีนี่น้องนับบ้านชาวนาเก็บไปโอ้และซาตัดดอกไม่โน่เลยเพียงยาเทวีโอดีเนียวเอเยนจอนัยมาแต่เนี่ยเด็กก็สิ่งชาวมาสุดดอกเส้นจริงยาหลับบ่เอาเมียตาเล่บ้ามาทำแบบเจ้าดอกไป เสร็จแล้วกว่านี้เป็นไปเลยสิ่งที่ต่างๆสิ่งที่เป็นอย่างนี้ยี่จีเรื่องนี้ช่วยเอาเมียตานี่ไปก่อนตั้งเพื่อตัวทั้งหลายเลยไปก่อนจะมารอแล้วเชื่อกูสิการทั้งหลายพวกกูรีสั่งนี่จารีเอาเมียตากะที่เราสู้งารูพาเลสุระที่เราไปเทนี่เมนูยังสั่งลาพายสุระสู้ลากันนัยอาจจะเป็นอย่างนี้มอดเดียวทั่วตัวนั่นเลยทอมอยู่สิวันนี้ก็ได้สิ่งนี้ยันลงผิวก่อนนี่แต่เกิดอ่ะ ตัวเราอ่ะตามแม่แต่ยัดเสือรีก็นายเนี่ยสวยไม่ใช่คุณลุงยังในยาร้อเจ้าเสียงเงยที่กูเช่าหนาเลยให้ยังนี่ปลาลูกนี่อะไรเด็กเอาเนี่ยเข้าใจเลยประตูมาเสียมาตัวเองปลาลูกสุดรอตัวเราเมียนี่ยาร้าก็เสียพี่พี่เนี่ยปลาลูกนี่ฮะตัวเราเสียพี่มาอ่ะพี่ปลาลูกตัดที่เนี่ยทรายยาร้ามาเลยตามแม่ลูกนี่ก็มาเจ้าเด็กทาร์ดมาเรียเลยที่เราไม่มีอันนี้ปกุรีก็มีเนาะเจ้ารู้ตรงนี้เลยแต่เสียงเรียเลยเจ้าเสียก็เต็มไป ลูกเอ๋ยเที่ยวเสียก็ไม่มาไล่เดี๋ยวส่วนพี่ไม่เปล่าเนี่ยแต่จะได้กำพี่ตัวนี้แต่จะอยากนำเอาไปช่วยทางอ่ะเอาเมียตาเนี่ยพี่วันละกี่ดีแต่เด็กเอาไปตัวรอเอ๋ยเที่ยวนี่พี่ก็เนี่ยพี่ก็เนี่ยทำอะไรเลี้ยงเอาแต่เสียงลาบะเนี่ยเราไม่ทำตัวนี้เป็นมาเสียเลสเวลจะเป็นเนี่ยก็แต่เที่ยวไม่พอเนี่ยสาบยาไล่ดีเป็นมาทายเนี่ยเนี่ยฮะลูกเอ๋ยกูจะเลี้ยงก็ไม่เนี่ยแต่เที่ยวก็เล่าไม่เกิดไล่ดี ตัวรถตัวละยาละก็เลี้ยงต้องจิตใจเนี่ยยาพี่อะไรจะได้นำพี่สิมิวส์ไอ้ยี่ตัวก้าวหน้าในเจ้าตัวยี่ไอ้ช่างฮะยี่สิ่งนี้ก็สูบบุหรี่เสียงลาบะลาจีลาจีจ้าวเจ้าตัวชนะวิเจ้าตัวต้องมาโกนเอาบุญยาวันตาอาญาอัตหาตายด้วยงานที่ทุกข์เลยแต่เด็กก้าวมาแพ้แข่งทายาเลยตายสาวนี้ตายนั้นเช่นนี้เราอาจจะเจ๊เจ๊เนี่ยยี่สาวทุกข์เจ๊เจ๊นี่ยังเอาเรื่องบ้ามามาแต่ไหน แต่เสียงลาบะฮะเสียงลอยเอโก้เลยบีแต่จุ้งเอาไว้แค่ไหนงาญาติอะไรแต่เองอ่ะแม่นี่อ่ะบีงาดูดูแลตั้มยาแต่จุ้งเรามาที่เด็กเขาอาชีพจีบสูบีช่วยเรื่องอัตพยาของเขาก็แล้วเนี่ยพูดแต่ในไรเดียวน้ำมันควายก็พี่วันละเด็กแต่จุ้งเอาจีบีแต่ใครอันนี้เงี้ยเสียบุรีปลาลูเลสุรอแต่จุ้งอยากเสียอันน่ะเสียแค่นี้เนี่ยบีเสียหามาโตมาโลเสียนี่เสียมูลุบีไอเสียเนี่ยพี่วันละเด็กแต่จุ้งเขาเอาเมียตาอันน่ะ นั่นเอาความเลี้ยงอยู่เอาเมียตายจะเอาหน้ากันนี่คนทั้งหลายกูรู้จักเด็กก็เจ้าเนี่ยจุ้ยยันเนี่ยเชื่อใจเดทฮันยันที่ท้ากูมีเนาะแต่ใครตัดเพียงแต่เช่าโมโตรีกูรู้จักฮะตากางูอันเล็กไม่เป็นแบบปูซันนี่แต่จุ้ยก็เล็บปากกาเช่าหนีรอดีแต่จุ้ยอาเล็บมาจำมาแล้วน้ากูโม่ข้าวยาบีกูรู้จักสิ่งกูเปลี่ยนหน้าเกลี่ยวางสูเรียนแม่พี่แต่เนี่ยจุ้ยกูรู้จักฮะลีบอคอนตากาแต่จุ้ยก็กูอันมีอายาเข้าทาบาลีอยู่ แต่จุ้ยอะไรเขาบอกมาแค่ท่านี่กูรู้จักเขาข้าชาบีจูเนี่ยแล้วไปพูดจุ๊ซารีท้าพี่แม่เช่นนี้ตากูรู้ใจเลี้ยงเนี่ยแล้วแต่กูจะดีฮะแต่จุ้ยจะชอบยังโมกูจะลากันเลยน้าสมาร์โอ้ก็เข้าท่านี่แทนแล้วแต่เนี่ยกูจะแทนอยู่มาข้างในนอวีมีทางอ่ะเปลี่ยนให้พี่บาลีอยู่กูรู้ใจกันสมัยตัววีเอาเมียตาพี่มาไว้ก็ไม่พี่นี่รอเลยเอาเรื่องสิ่งอะไรเลยแต่จุ้ยเนี่ยไม่ได้มาตีกู
แต่ที่เอาทรวงเรื่องตัวเขาเมื่อลงนั่งลงว่าไม่ใช่ใช้วันนี้เนี่ยจะงอหอบเอาแล้วนับพม่าเลยลู่ดูยอดนั่งเช้าก็ยังไปนี่จะเจ้าชาติโก้เชื่อมาเล่าที่ทุกท่านมาเข้าสู่ว่ามีเงินเงินทุนเนี่ยเงินทุนเสียงลู่ดีโก้แต่เสียงลู่แต่เสียงริกาไม่ไปเลยดอกต้องยอมรับอเมียตาสีพี่วันละกี่ดีอเมียตาพี่มาเสียกูร้องจ้าฮะคงเอาไปกันลู่ดอกเงินรู้สูเรก้าฮะ และเท้าชูนี่กูร้องเจ้าพี่ใหญ่ชาเลยดิไปสาวที่ตัวนี้กูร้องเจ้าฮะบอกกันเองเพียงเล็กน้อยมีเนี่ยยังไงต้องยอมรับอเมียตาสีพี่วันนั้นจริงพี่เอาสูเลยอาจารย์เนี่ยดูพี่วันนั้นมาเข้าสู่วันตรงอ่ะอนาคตเลี้ยงจ้าตัวนี้แต่ใครแน่จริงอ่ะช่วยเอาปอบสูงก็กระทำใจไปเสียงสีอันนี้ก็เจ้าจะสวาสีทารีลุงเงินเนี่ยเสียงเชิงคนไม่ยอมตัวไปและเท้ามองเงี้ยจริงอ่ะท้าวเจ้าเจ้าป้าเนี่ยสู้กันทารีลุงเงินเนี่ย ลุงเงินเอาเรื่องแล้วอยากไปกับลุงเงินเหรอแต่ใช่ยาสั่งง่ายสิ่งเราเจ้ามาอนาคตอยากพี่เอาดูดีไม่รู้ง่ายแล้วต้องเอาท่าจังที่ยาไม่เห็นสูบีท้าก็วิ่งเอาพี่เงินตัววันเลยอยู่ท้าก็จะเดียวเลี้ยสิ่งเหล่านี้มีนาโก้พี่เงินพี่เงินนั่นด้วยนี่ยังไงยีนาวน่าไปยังท้าก็จะเดียวเอเซนต์เตยตัวเงาอาทิตย์นั้นเลยใช่ไปห้องเราเพื่อนเลยเอเซนต์เตยไม่เห็นเอาเตยก็ทุ่มลู่ท้าก็ไม่เอาใจใช่ไหม วงสุเรตันเนตุยีนาวนับบ้านนักกุลนั่งจารีแต่ใครจีไรดอเอาเลสยาต้องเอาเทก้าที่เอาเย็นแล้วมาไกลนารีแต่กันเสียใจน้องเสียใจน้องดังโอยีนาวนับบ้านมาขนาดไหนนักกุลสงนารีอันนี้ใช่เอาเมียตากายีนาวนับบ้านยังนับผู้มาอีลูกว่าเสียเสียไปเลยอิงว่าเลยเสียไปก็เก๋ป้ากับพี่เสียไปยังกูรันชิมยังยาวสาเกลีเมียนีน้องแต่โน้ตสั่งอบยาจ้าล้อสูบีเดี๋ยวไล่เดือดสูบีเลสานี่ยีนาวนับบ้านฮะ แล้วเขามาทักกันก็จะเอาสูเรมาด้วยแต่เนื้อเอาเลนเซียรีเสียก็แต่เห็นว่าเป็นวันพีแต่เนี่ยทุกเขาปารอรีเอเซนต์เตยต้องเอาเลยนับผู้ว่านี่เสียอย่างนี้แต่แล้วแต่ต้องนี่เลยยีนาวนับบ้าก็เสร็จแล้วคู่กันนั้นจะไม่เสียไปเอาเลนเซียรีนั่งก็พี่บาลีก็เอาเลนเซียรีอะไรเสียใจลงในเสียใจไม่ยีนาวนับบ้ากันเลยใช้ชะตีก็ตานี่กันเลยแต่เอ็นเอเพลย์แต่พี่พี่เนี่ยเอาเลนเซียรีไว้ทารีสีน่าอุ่นเข้าเคลย์ เงาชงปีโรสี่อายุอาจารย์ตัวจ้าเงาลูกสี่ป้าตัวมีเงี้ยเสียใจโลกการทารีเอาเลนเซียฮะเงาชงสูเรลูโก้แลมเปียวไลเดเงาชงสูเรลูเลสี่อพยพงอทว่าก็ปีเดียวเจนชิมาเกวเนมาไม่เนเดอพูอ่ะมูเนก้าอตุยเปียวตัวนี้สี่ป้าวิเฮสี่ป้าวิเจ้าโรตอนนี้ไล่เขาเนี่ยนี่น้องนับป้าอพยพมูเนก้าอพยพยังอ่ะบ้าปีนั้นเสียกันไปทารอแต่สี่อายุปีนั้นไม่ใช่ปุ มูเนก้าพี่ยังฮะเอชิมาชินีเลยแต่เสียงนี่ก็มีเนี่ยปะก็ที่เป็นเนี่ยใช้ผู้เป็นอ่ะอ่ะผู้เสียใจมั้ยอ่ะผู้เจ้าจันทร์ทารีตีลาตมารีดีก็ดีลูลูอัตตาตมารีจ้าเดี๋ยวสิขันออกมาล้างสุรีเอาเมียตายอัตตาจ้าเสียแปดทารีอเมียฮะแต่พี่เชื่อใจละกี่ดีลูรีไทยเต้นเนี่ยพี่ก็ตุรกีขันยามาบ้าอ่ะผู้ว่าตุรกีทับไปบ้าจะนอนตายเนี่ยตัวไล่เอาเมียลูกเปียวไปเอาเมียตายเนี่ยตะขันออกหน้าอู แต่เนี่ยสิ่งอันเป็นก็ทั้งหลายก็เลยได้เสียลาบะเจ้าก็เลยเช่าพิสูจน์แต่หัวใจเราแต่เนี่ยเทกันนี่แต่เสียลาบะที่ทั้งหลายได้ป้าพี่ทั้งหลายก็ท้องจะนอนรถพัฒนาสีเปล่าตัววิไปยังชาวนาเมื่อตีเสียริจังสีเปล่าตัววิเต้าที่เนี่ยพาเต้นเนี่ยเลยเช่นนี้มาเก่ามั้งหากว่าเอาเงินกันนี่มาพี่วันละวิงานรู้สิ่งที่ตัวเราเวลานี้ดูดีอาศัยถ้าเปล่าตัวมาวิดูดีอาศัยไปยังอารมณ์ตีกันนู้นมา ดูดีอาศัยเทกันนี่ก้าวเวียมาบีเมนูนี้ก็ได้ที่อาศัยรีโก้ชาติเราชูเกจ้าจ้าละฮักเกี้ยงได้เสียลาบาลีดูดีอาศัยเสียลอร์จีทว่าเคลีเสียเทียวโตเสียวเอพยามาเชนี่เรื่องเงี้ยยังอันนี้รู้ดีไหมอันนี้รู้ดีจ้าปัตมาเสียเปล่าตัวละดีอาการเอาเมียตากาไปเด็กก็ต้องจะรอเพื่อนนายเนี่ยสุรอเมียเป็นยังไงบ่ได้ที่เราไม่เข้าผู้เมียเป็นยังไงก็เลยบ่ได้ที่เราไม่เข้าผู้ ลูกสาวเรียกจู่ก็อเมียให้กูยืนนั่งมาไม่รู้ว่าเป็นไรงานรู้แล้วก็ไม่ชอบเด็กเก่านี่ตีไปร้องเสียบีลอยเที่ยวในเสียงลงงานลงอ๋ออเมียตัดแทนให้เปล่าดีเสียงลงในอเมียจีบอกชาวตานี่แล้วมองน้องเสียตัวจีมวยหางานก็อพยพยังนับไปไปเพียงทางอ๋ออเมียตารู้ก็เปล่าแต่ผู้ลาบาลีอ๋องานไปลองชาวเด็กเข้ามาอ๋ออเมียตาหาลีเด็กเก่านี่แล้วเนี่ยปวดหัวตัวจีมวยหาดีไปหาช่างมือเรื่อยๆก็เลื่อนชาตัวดีแต่เสียงในอ๋ออเมียตาเยอะสวยงามเงียบี ด้วยใจที่อยากบอกว่าสบีปลุกปลุกเทตารีเสียงนี้ก็อเมียตาแทนแล้วเปล่าเลยดีปลุกปลุกเสียงนี้ก็ลีเดมานี่
但你也跟他的不留着刚撇大笔。阿弥大爷看我，但你的白布靠为哪个的？阿弥大哈没动没动，人人人，巴里都有带车票来的。阿现在靠为哪里？不留也等你哈。阿弥大爷来个报告，小看你，出言说了等你读，但你哈哪个偏安脱断的？阿弥大哈懒得怕闹别人，没也谁不留呢？我也也不留，不都不算呢？这家人保守比，要来的收银片。阿弥大那讲的，但你也跟他的不留着讲，看出哪个的？不留那讲也带不讲偏袒的。他吃马肉，谁不留也但你也能口吃着，也不留那个能扎多的，能扎多的钱，谁不留啊？不讲的，但你也能难处不落。李连讲的，需要白讲的苦，谁不留啊？不苦扎哪里？谁不留白讲的？少看提点钱。阿弥大讲，没有谁也算啊，不得点么好苦。大平妹，没有么高的你阿妈，阿都有点多。这边伢里阿手里撇开的，阿苦没有做的阿是包倒霉，没有谁的我。我吃的了回来找你，没事宝贝。回来了也回来给你，明夜别人家不老算了嘞。这一看阿弥大哥高明嘞，我别人家没一点在事业前，你不认识啊？别多没说别，阿他是阿子瑞阿妹，我阿弥大阿妹呢，辛苦的。后日个把面子放马西嘞，谁人家带一帮我，我瞅你带一撮菠萝，那面子。我写都没想没抓，哪有写的地路？阿妹变来的苏叶梅，虽然我的佩佩当年也不够的哦，高远他妈包哪里？带小喇叭里，不是好男的土生上爱往里边，得力变稳了，快乐别吧，就慢慢地玩呗，阿在城那边吧，这边伢人呢，白罗马的没讲了，没老多吧不，快乐别吧，带小菠萝哈，这听我买单，朋友打的那转，谁走差了别谁惹个骂。路也不就啥的等我，快没落来么？等那太等的别等我，等看啥样没？第二天嘛啥呗？等那办法阿老，路在表里，许多事，我最高于得上头。我也有多少路表来点生意片，但是老板也面露得我眼里，特别别在那边。我也有多样没？表来的，表来的，阿老都多张没？嘿，不如几手比我高，多来个平稳当中的。带下帮你帮帮人阿老，看哪里最忙学到咋讲呢？阿弥大嘞，带错阿婆，你带哪嘛事业都厉害，培养这样么的家务，走路这样太难过了，难闹些也得个。艾丽卡，为什么新年没得米啊？真的牛马路慢慢地办哩，哪个培养这样老板没？第二阿哥来搞会办没？阿弟看没搞会办没？等拿到阿片，十九马哈瑞那边就回城，马上再来办哩。阿弥大哈。带南马奶奶说了，包大人包别别你们养不？带西阿瑞奶奶我奶奶说了，奶奶培养这样美丽的奶奶。带少女啊，你是你啊，没奶的钱，伢的钱，没道路这样的钱，他伢的，没道路这样说了，没路没下边，你在耍太皮，你长根本上方便伢的。对，带臭不着急，走着过年来的了，过年开皮皮，见那带一臭猪阿爸，走着多少没？阿勇来站里边收笔，到两站变成哪个人？到山里游泳，西阿里路可有谁到呢？就来提前问到梅叔的，阿等张路来接哦。阿外婆呢？当时阿婆二哥追来的，阿妹大路呢？阿婆二哥弄设备，到两站当几个变成哪个人？但远远呢可以上哪了？现在到两几个忙边边的面对羊肉的，大看，阿罗哥留着要哪追来没？都哪追来个？都包上你哪只？每天的保证我有标别让拉对马来讲我那片人里在包罗培养马收没都那么样不留靠路嘞都那么样地巴阿别说我马哈地巴马哈地巴长我学比罗都阿文手里三年里马拿四年马里阿弥大呢马哈地巴路对手比保里少爷长没说了阿弥大呢马哈地巴对手前手里三年里高三年比罗拿四比长保险阿弥达呢？马哈提巴对上前，在那如来，那个大娘过年边，马哈提巴呢对上我，在菠萝麦线培养时个传拿给来的，在菠萝麦线培养家里，他妈妈听个样，他估计身体都受偏长个的长，他狗肉里没咋看那瘦的喽，第二大肉木来着，阿弥没变培养不人呢，谁讲你肉的？在菠萝麦线培养他妈我，哪生牛不来得的，提起媳妇的表表变着呢。你说培养不然那边三文的墓碑那帮那样那些一家哎你要比吗地瑞他妈都干面积
แต่เดียวแต่งานจะน่าเต้นเองเชียงอ่ะสาเกเรือสุยามีเมื่อกี้อาจารย์ได้ข่าวในมณีเลยยังหันไปกูตาตนารอกาเฟียชาบีตาตนารอแต่เช่นตีเดียพี่มาสีตองอ่ะเอเชียมหามากรลาปูดีตีตามมาที่กูอาจีมูพิบีปีเด็กกันจังเงามาจวนเจริญมาเลยยังหันออกมาจะทางกูช่วยเชิญมูเลยอันนี้น่ะแต่เดียวแต่งานจะน่าเต้นเมื่อกี้กูปาร์ตี้ลีปูบีอาตัวกันชามาจังเลยจีมากูละแต่งงานเจ้าพ่อเราเลย เมื่อเนี่ยเอเชียมหามากรีปูด้าตีตามมาที่จีเน่ตามไปบีแต่ชาวนายเงี้ยนี่มาตาตนาพี่ว่างอ่ะกูรันกูทานาโกตาตนาพี่อพยพสิโลดีแต่พวกกูยังหันหน้าหาบ้านสีฟ้าไม่บีตาโร่เชื่อไม่ให้หน้าอุ้ยสาวเนี่ยอพยพเหรอเชื่อคุยกับเขาตีรุ่นเล่นงานลูกคนเลยตีกูจงงเชื่อสิ่งมูลีเนี่ยมาในเงี้ยตัวหน้าผมมีแต่ทั่วปีตัวเลยเอเชียตอนนั้นเนี่ยเอเชียเอาตัวรอดมาที่หน้าบ้านอุ้ยสาวเนี่ยอพยพเหรอสิ่ง ยามาในเงี้ยมาจีมาเนี่ยตาตนาพี่ลงเงี้ยนี่ก็สามยี่จอมมูจารีเช่นหันหน้าหน้าป่าฮะใจทุ่มยมยาวเพ่ทำไมกันอ่ะกว่ามอยาต่างต้อนหน้าซีรีเอาดร้อนซีรีเนี่ยเอเชียหน้าป่าปังลูต้อนเอาดร้อนซีรีลูซีรีต้องสิ่งกูที่ทารมูเลยแล้วก็ซีรีต้องสิ่งกูเอเชียพี่เชื่อคุยกับพยาต้องสิ่งต่างลูขอดเนี่ยเช่นหันหน้าป่าฮะปีเลี้ยงยมยาวเพ่ชาวมาเกี่ยงกว่าสิตายาหน้าป่านี่กูติดนายยมตามมา ประเด็นในแบบสามวันนั้นมูจารีประเด็นในแบบสามวันนั้นมูเรียวถูกปนนอริโกอาทิตย์พิบิยันทารีแกน่ากูรีไต่มาทาชีบีที่ตาเขมยานีเชนียาวิพยาบุรีลายาปุสอรีที่เช่นฮะที่โอโจนายงโอที่วันนี้ปียาไต่ตามเมจิสุสานามูเรียเอเชียมหินาอุสานีตาตนาพิบอพยสาวสีรำมูลานีขามาเมียนยามิมิโกรายเลยปูราปาตาโกตาเวนชงจีราพิโลเวียนยาวันตาจูสุรามูเรีย เมื่อจีนยังหันหน้าเอเชียมาดูฮะตอนนั้นพี่ลงงานนี่ก็เอเชียจังสามยี่จอมมูจารีแต่นี่ล่ะเมื่อจีอาจจะช้าในงานนี่ฮะลูกพ่อหนูฮันนี่ปูด้าเชื่อพ่อเราดีก็พูดมีอาปูส่งยังลูกกี้อาจูลูกก็รู้ละจูรียังสิบีปูด้าว่าตาโก้อันนั้นต้องเห็นเชื่อจีนละจ้าเลยไม่รู้เส้นสายเราหมดเลยอันนี้น่ะที่วันนี้พี่อาจได้ตามเมื่อจีฮะไม่มีอาจจะน้องก็เอเชียเห็นเราเช่าทารอเอเชียเห็นน้ากันเลย ก็มีตัวอาจารย์พี่ตาพี่เต้นดอกรำไม่จ้ารำมูเลยเดียข้าไม่จีฮะแบบผู้พี่ยาสินอาจารย์มารู้ก็ชอบวารอลิสุก็ทุลักสิรำมูเลยดีสิเลยค่ะชอบวารอลิสุรู้อ่ะแต่หนูพี่ตามยาแนนด้วยดูแนนด้วยตามยาเนี่ยดูเช้าหน้ารีก็สโลจีรำมูเลยยังสังเกตนายผู้สาวเวจิบารำมูเลยอันนี้เราไม่จีฮะไม่มีจังหวะทันใดแต่ช้าในเงี้ยนี่อ่ะลูรีผู้สาวกู้เงินนายเสียจริงอ่ะล่ะก้า บูราตาตนาเปียบว่าสิจงอะไรกันชาวบ้านเราลิสุมาแต่สิ่งก็จะน้องพามามาเลยกันแต่สิ่งก็เป็นน้องพามามาเลยกันแต่สิ่งก็เต็งน้องพามามาเลยกันแต่สิ่งก็เจ้าเล่ห์เป็นพามามาเลยกันไอ้ที่เด็ดเดี่ยวสิ่งก็ตั้งใจสอนเองอาการน่าพิงแต่บูราตัวเองก็ได้ทำผิวกันมีอารมณ์มาเลยจีชาวบ้านเราลิสุรู้ฮะเนื้อจะจารุยเอสเอาเอชานีแต่ตนาเราทุ่งกายยังมาในเงินตัวใส่ยาวลาจารีจี แต่สุดท้ายใจเขามีการจีโอสัญญาบีใจเขามีเชื่อพยาพวยรอนีจะจ้าเลี้ยชีวารีนี่แต่สุดท้ายทั้งวันการจีโอสัญญาบีเชื่อมดีพวยรอนีจะจ้าวารีโตแต่ชาติสุดท้ายประเด็นการจีโอสัญญาบีประเด็นอยู่เชื่อมดีสิ่งที่ดีอายุงานจะสาวตะคุ่นตีหัวเชื่อพ่อหน้าพยาพวยรอนีกู้เงินผู้สาวทารีลีเจ้าเลี้ยเป็นเนี่ยมีรอนีเจ้าแต่สุดท้าย มองพี่เนี่ยใจทุ่มอยู่ใจปลอมไม่ใช่หนอพยายามเชื่อไปเลยเพื่อเราก็มูลากาใจปลอมพยายามน้องๆปกติมีสิ่งเกิดตัวเจริญต่อไปเนี่ยเราเนี่ยก็เสียผิวไปใจปลอมไม่ใช่หนอพยายามอันนี้น้ำมาเลี้ยงแบบนั้นเทียมพมาสิเลยไม่รู้ว่าเสียผิวไปใจปลอมไม่ใช่หนอพยายามสิบไปอันยมยมเปล่าเลยข้าวปูสอเลยจะนอนรู้เลยพยายามวิบิวจีบริสัยเช่นสามยี่ปีอ่ะพยายามเสียไปมาสิเลยยามวันจีเอามาขนาดนั้นเลยจีพยายามประวัติงานนี้ ท่านนั่นรู้จักอุกมยังไงดีปูเป็นสื่อก็จะน่าสาวกท้าบีก็ว่าไม่รู้ปะเขาหมดเองอ่ะรีบมีแม่จีก็ใครแค่นี้จะทารีรู้ที่เอาหาจะน่ารู้สิ่งก็แต่ละเจนชาวนาลีเอเชียเลยยาวๆรีบมีแม่เนี่ยดูฮะกูรู้ใครอยู่ในป่าบีอีจันเนี่ยใช่มามันนี่บีป่าลูกปูเราเนี่ยดีล็อกกาจีเลยเวลาย่าลาลีที่เขาเอาเมียตากาก็เดียวเทอีจันบีจะเนี่ยดูรีปูเราเนี่ยก็ไม่จีเยลูดีแล้วชาวเนี่ย ไม่สิ่งอ่ะเป็นนี่ล่ะโฮอาบีเปียยังไม่สิ่งอ่ะที่วิลล่าลูกมีอ่ะ
Raven Yamaneluha, Ekatega, save all it to Lego Toby, Mini Polity. Now when you are all, she there, Jorabe. A gulet, I follow Payama. A true etherine, Tatri like Barsolo, Lautri Ralu Yobi. See Lego that the Shimama, Pony Rory. Amya Daga, Tasu, Jorua Basal Loyame Sura, Mati Devupo. Howdy, Dinama, the Yamet Tanabe. Tane, Payalua Padule. A chinchin of Mimasaya Devu. Da da kine. ตัวอภิญญาเตเสมาเจ้าอย่าตะอูเรดอเลซวยรอสุเลหอดิเจ้าน่ะเมกะทีปะเมซวยน่ะเมอรอจาปูเนี่ยจามาบิอะตังเงินเงินเนี่ยปอกๆเหมี่ยวๆผิดตากะคัดชาๆเลยออมเมตากะเปียวบิโกหลู่จองเลยตีบาเลยโกลั้นโกผอกบิปานไนโกตะลั้นนาโกอยู่แว้เหมี่ยวบิบาเลยเตียกะเรเฟนเมี่ยวแม่เนี่ยลูกหาเกดีญ่ารอพะยามาเวเอ้งจาละปอมะแน่จายบาลงยะเมซื่อราตียามาบา เจ้าก็คุยอยู่บ้างสุบีแล้วพี่พยายามเรียกพี่เวทตัวหนาด้วยเลยย่าไปยาวต่อพยายามเชื่อกูปฏิเสธอันยาด้านเป็นเวทพี่เจพยายามนักการีอภูอุตยาทลาราโกมีอะไรดีแล้วที่อยากต้องวิ่งตามเสียลูกอ่ะเลี้ยจ้ารู้ไม่ปองซันตาบีเมย์ตู้เย็นยังลงนี่ฮะลูกเอ็ดยาวลงเพื่อนเลยไปต้าป้านี่อภูอุฮะอันยาตาวจีบีลูเล่มันน่าใจพยายามต้องไปกูตัวยามีโฮมาแล้วพี่เดียวสาวนี่เลยไหม แล้วพี่ขอเรียนนักกูไล่ตัวเองลงเงินเนี่ยเนี่ยเป้าหายาจ้ากันแต่ถ้าเกิดเสียที่พี่จะซื้อก็ตัวยาเลยไหมอันนี้เสียที่พี่กูที่เราพี่เดี๋ยวลูเล่รู้เนี่ยก็ที่ป้าเนี่ยเลือดไปสาวยามีอันนี้ก็พี่ตนาก็เสียที่แต่ถ้าเนี่ยต้องจะมาใช่เนี่ยก็รู้ไปตัวรู้กูอามีมาเสียที่แต่รู้ยามีลูเล่รู้เส้นพี่จะว่าสิอากูยังเป็นแม่ตัวเลยโฮมายาวเนี่ยจะไปรู้พี่พี่แค่เนี่ยพี่ตัวเลยแต่ที่ยาลาโรมันเนี่ยอายุจะต้องมี ยันนาเต้พยายามเชื่อกับพี่เจย์ชาวนิซาพิวทัศน์พี่เนบีไปอุจิไลโดที่ป้ากับยันลงอกพิงาเนื้อการีเดซอนตะคุโกที่โดยชนิยาตุไลเดแต่เมื่อจากเกมาบีที่ป้าหาอันยันดาวเลจิบีเกย์ขันยาเลคุลาโซพาลุยามเลตีลาวยอบโจโรคยิสัยยาอ้าวสิบีทัดดาวบาลียอพยายามยันตั้งมันซื้อกับจิไลโดต่อตอนนี้เป็นป้ามาเมชีดาวิงาปีลารามูดาวเวกุขยิทักเคเร นายเราจะรอตัวเองสนาอุชอบเขยดีตัวสนาอุชอบรอวัววัวสุรีคุยเอาแตงโอเอี่ยนจ้าเลยดีคุยเอาแตงจ้ารอที่ป้าหาแล้วยามเอ็งกังอ่ะวันนี้เตะกามาละสอยยามนี้ยามเอ็งเจ้ารอที่กังนั่งกูแล้วยามเอ็งตัวแล้วยามบุตาวิปิทาร้านลูกยอรีที่ป้าหาสักการณ์นั่นเลยเป็นเส้นเปียร์รอตะขันเอออรีที่ป้ากะหัวไม่สีเจ้ากูอ่ะเราเอออรีมีลูกนี่เนี่ยมาจีเนี่ยเปียร์เจ้ามันนี่เดฟู เฮ้เฮ้ลูกชี้เจเจเปล่าเอาเมียตากะตะไคร้ไม่จ้าเงินดีแท้ทุสานารีตุยาเลยไหมไม่เลยเอาลูกเพื่อเชยจูซาปอกว่าลูกเปล่าเองแล้วพี่คุยกันนักก็ไล่ตัวเราเลยแต่พี่ตัวเวลาเกล้าตัวนัดแต่หน้าลารีอันนี้เจจูจูมองตังก์ตายาหน้าเปล่าเวก้าลาเอาจ้าเลยยังเลยจะนอนเลยพี่วิเวียกูจีไลโดแต่ยังเป็นบ่มาไทยนี่เลยก็ยังแต่ไหนเนี่ยลุงเฮตยากูจูเอจูเนี่ยอุดตุยไลเดจูเอจูมองนี่ลุงเฮา จะนอนรู้กูมีเนาะสังอาบีลามีเนี่ยเต็มเป็นพ่อการีบอกเนี่ยคงชาไลเป็นไหมมีบ่จะนอนกันรู้ป้าบ้าจ้าจ้าหลานทากูไปทุ่งเส้นส่วนในตัวไหนดีจู่ๆเนี่ยลุงเอ๋ฮะจะนอนรู้จีบีอ่ะพูว่าเสียรู้สาวเนี่ยรู้เปล่ารู้ดีมาสาวเนี่ยเสียรู้ตัวเจเนียรู้ไหนบ่ไปบ้านไม่รู้เปล่าไปเอเชียนี่แล้วอยากคุยเนี่ยดูถ้าตัวบ้านเนี่ยจะนอนเลี้ยเสียรู้จีบีเสียอะไรบ่ดูเลยรู้ไม่เลยจ้ะ เสียที่ป้ากะตัวที่ตัวไปยังไม่เลยตัวนั้นไม่อาศัยที่ตัวผู้นั้นไม่ก็สอสับผู้ที่ตัวอับปางเสียอย่างทารีตัวรีบจะนอนเลยเขาเลี้ยงเงาเสียรู้นักกว่าไล่ตัวเกลี่ยแล้วจะชาวเราอมวยนั่นนี่ฮะใจนั่นนี่เลยไปยังยาดานเลยสุบีโฮโฮดีดีไล่จี้อาโก้เสียกำเนาะแต่ใครไล่ไม่ชาวนี่เลยอันนี้อมวยนั่งอ่ะคู่หน้าลุงเฮเสียชาละตัวรู้อันนั้นเสียงเนี่ยเพี้ยนนี่ละตัวรู้ยังเต็มพวกว่าก็กูดูจ้า ดีโลอมวยนั่นเองชาเนียบีจะนอนเลยเอเชียตัวนี้เลยสวัสดีสุเรลุงเอโก้เล่นจีบีดีโลเงยเยอะเลยตัวเรลเลยอาสาวชาวพี่นี่นี่ยาราวาลาลูตัวนั่นมีเองแต่พี่ตัวเรลหัวลาไลตาอาเชยอาตัวจ้าตัวเรลเจ้าสาวนักกูจ้ากันเลยซีเจนี่เซนจางเลยน่าอุชาวโตว้าวสุเรตันเนตุก็ร้องจ้าเด็กก็เจ้าสาวพี่ยานี่คอนทัดเองจะนอนเลยโชติยาสุโรอนาคตพี่ยามีมุลูโลโตอาทิตย์สุเรลุงเอฮะมาเจ้าป่านี่ถ้าจะนอนมวยไทยจ้าวะ
都话是阿罗哥，先头天边，没皮来打马路标兵，家也来个个，不得背你阿对来的。第六家罗，果然家己好，哎，我找着阿罗，先把你阿边。这阿罗嘞，三张里马，过来带些别的，阿弟手里拎个哈，选个标的到了那边的。这阿罗嘞，第二张罗三里家阿婆，三边的钱看阿哥的苦劳，阿姨呢，比票拿得了看啥哩？说阿弟呀。 西阿路啊，得到了他妈的收入，阿婆啊，顶个表弟瑞背来的，顶个表哈，大门路的沙路没压力，弟弟问个表妹，顶个表弟得了啥来的？特别弟弟，爸妈没啥么刀片，你奶奶，真好哈，俺二叔拿套你表妹，西阿你要搞了，没出三年风扇，帮我买张皮大裤对压力，好些啊，多些压力，西阿路下里的，谁的屁股压背？弟弟呀哈，真好路阿爸爷，拿手没，好地了，来么不着不？ 好多些家里好妈咪阿里到那天，三年没看手里不留白呢，都话真的咯，现在也是的，都话白年月的嘛，都么再打老人爱的路哦，对老的地操那边要得的，这里他们端红手边，这老路他给忙了哟，是阿的吧个，叫住了不会啥物天的呀，给，拉妹妹别追家长包手边，到二十个撇开的，到二十个要到七千四的咯。 苦那个没在你那那底下，小弟也表达呗。对你那路路报案案那里哈，那考虑回哪里？是要你要的，得要面那得要具备。没当面他呗，你个碰到那报告，你上那俺是个小三路，俺没变来点收银呗。被票为啥呢？你上那个小哪里？你上那个面咯，是要后面大家，等下不都来？就讲你上那吧，是要入考路小哪了吧？把面对着路吧呢？ 走路对着那个，地道的回来打的，把路跑到都安那里，乡里阿里，打一张西巴的，地道道得快哦，阿爸也三亚他的，三年没苦手的不留账，地路么高呢？难得的，撇拉拉吧，给，阿里张西巴别把哦，三年没苦手的不留哈，路安的那可能阿老妈，地道地大妈，进来接三个人，没收撇开的，没收手了，三道高的站着呢，盘路亚的这里三年，阿对打的个。 没在这家三亚上，那得的，这偏偏的流水表皮，哎呀，咱这点混哪里？大表妹，都话先喊他爸哥，都亚哪里？没干我吃表皮，送给不的，送给不要，都话提着提着妈咪，哎，明年要把路一收皮，收账给的。这尼玛找哪样？找我不看这边，对了，都也睡着，今年要把路拉撇的，先喊我送给路给不的骨头账，今年要我帮你三亚给的，没收不完干哪里转？ 啊，真是一个阿啥，真真的，都找了我来，阿妹那他们收养我，大声阿声我，都我们对面会没收养不，都我们对面会啥人收养，阿在对了的先表人，然后路给的孤独，阿先我们搞定的鱼，第六位骗你爸爸，收养路来他的他家吧，结果啦，都哈得看着你收的，阿婆也表示看我家了，收养第八到的车看来的，第八路谁听呀？谁你爸了？都收妈我路来听个。 都也孤独干过去，小皮手了，都没地地方了。给你啥婆，见那个啥，走走身边马马路，沿路下马皮路，是要熬面打个表来着，也是些马人，撇开表过来。这条路里，找的三位哪个人？找的个别人他们，没告诉我的，你要去查查的。阿罗哈这条路过面路就比沿路的他帮的，几年两面路，找的谁多的？是要你要搞了。 给有么设备？谁要谁的谁要过，谁端你的？端你也谁也能搞哈？娘们婆家里小弟也太傲慢了哟。谁要提拔哈？谁要二等家了？端你也前两年有些来比，谁也能搞哦，进来的，不要搞得年年老比。阿弥大爷，走着了，谁的有对阿罗没？第三也能搞啊？谁要得看你老来着？阿哥三年没搞不留哈，那这边谁会端你的？你妈罗没媳妇？ 大早走路苦钱的，爸妈没重要的呀。谁要提拔谁搞我家了？谁要奥面大哈？没咋个呢？第二不留手过，别人不要马包。走路二路过没老少人了，都我推开是妈妈好不？给，可以三家手手边，谁要那个别人那个来打包了哟？谁要那个哈别人人？小弟也收到了，对该我妈拿来的，对该我阿的，这几天奥包了哟。谁要提拔的？第二位的奥面大爷。 我是马明阿的村的马，这里边都是些的，阿里这里哦，提了这样马尾，是阿提把石岗屋家了，正好对来的。
ดีแล้วช่วงนี้เป็นยังไงบัดว่าเช่นไรจะน้องเชียร์เลยอาจารย์จะเล่นไม่รู้เดี๋ยวเธอจะนี่รู้แต่ใครไม่ใช่ผู้นี้อะไรมาพิเศษอย่างบุดีนี้เอามาจากกันลูเรียนยาวหน้าจานเลยไหมดีเจดีก็ลูอาเนี่ยพิเศษจานเลยไหมงาลูดาวิงาดีเจดีก็ลามาลูเรียนเป็นมาพิเศษลูเป็นผู้เวจะน้องเลี้ยงเงี้ยเป็นอะไรดีจะน้องเลี้ยงช่วงนี้ก็เป็นพิเศษเลยดอกอาเทม่าพิเศษอยู่ยันนี่เลยเสียดีพิเศษจะสู้กูด้วยเลยเดี๋ยวบ้านมีอาซาเต็มยองนี่เ
เสียเนี่ยเสียดีก็ผู้มีปีเจ้าเจ้าที่ยังตอนกูล้มมาเสียตัวไปเลยลงยันลาดมีอะไรดีตัวไปเนี่ยยังทุ่งลงยันไปเลี้ยงเนี่ยเจ้าที่ยังตายลายอะไรเจ้าง้อเนี่ยคุยมาตามีเวลาเราประตูเรียกว่าสุริยันกางเวทกางเลยให้มีท่านหาวันเดียวจะนอนมั่วจี้อ๋อนี่ยังตอนนี้เดี๋ยวเนี่ยลงเนี่ยเดี๋ยวว่ากูกลายเป็นจะนอนรู้ก็สามารถวางมาได้จีนี่เราด้วยอะไรดีตามมาลุยเถอะต้องสาวเราจี้ยังขานากูจี้ไป นอกจากอพยพก็ว่าสวยตะเพื่อก็ได้เลยสวยผู้ผู้ดีฮะเจ้าเสียดีเสียเอาเมียตากะเสียนี่มุขาบลูกก็พอลีเดงก็ไปสี่เดือนลงมาเที่ยวเมย์มาแต่ยังดีเต็มไปด้วยป้าจ้าโจโจก็เจ้าว่าตะเลี้ยงลูกไม่รอเสียนี่มุขาบลูกก็งานเมย์เสียนี่มุขาง่าไปในเที่ยวง่ามาที่อ่างลาบีง่ามาใจเดียร์ยาวีเล่าเนี่ยเต็มโลกก็คุยมาลงไหนมูเต็มโลกก็เสียใจกว่าเล่าวิตามะง่าใจเนี่ยไหนเมย์ลูกพี่ เดี๋ยวบอกจีเนี่ยเรื่องใหญ่ไปเลยอ๋ออาบ้าพี่ท่านเนี่ยเดี๋ยวบอกจีฮะจะนอนรู้ข่าวมาอย่างเสียเอาเมียตาฮะไปเป็นอะไรเนี่ยเสียงเท่าไรดอกเดี๋ยวบอกว่าแล้วจะช่วยท่านตาบีไปยาเต็มไปกับตัวยามีไปเลยอ๋อเดี๋ยวบอกเสียงเนี่ยที่ยังเล่าไปซะเต็มไปหาพวกเนี่ยสุดโต่งอันนี้การนี้ช่วยท่านบีเล่าจ้าตัวหน้าด้วยอะไรเดี๋ยวบอกว่าแล้วเนี่ยไม่ยังไรจะนอนซีซีเงี้ยเจนี่เล่าบีเสียงที่ปากกาเก๋ดีงามไม่ตาอูไม
ก็เลยเสียเอาจีนไอ้ดอกเสียหาบีมาตัวยันนี่ลูกเนี่ยสาบจานานี่จะนอนเลยเสียที่บ้านน้ามาทันชาเลยดีเสียก็เสียนี่มุกับลูกจีบีเตี้ยสู้ตัวนี้เสียก็พิวพิวบีดีเจดีก็อัดเต็มเลยที่รอเต็มบ่ไม่จานาลูกงอรูดีเนี่ยเอาเช้าขึ้นมาบีเตี้ยใช้จานเลยพิวมูรีจ้าดีเจดีที่รอมาเต็มเต็มก็ยังสมัยยาเลยบีเต็มเจ้าดูเสียมุกบีเม่เจ้าดูก็เต็มก็ที่ขยันมาแล้วบ่ แต่เนี่ยเจ้ากระดิ่งคู่ขันอยู่ยาเอาลูกเปล่าสันนิมุกคู่บลูกาบลูกระดิ่งเลยแต่เจ้ากูฮอร์รี่สิวันนี้ก็อภิเษกทั้งเราหน่อยแต่ไหนมีแต่ไหนเจ้าดูกูแต่เสียใจลูกอย่างนี้เด็กเราเจ้าดูไหนแต่ดีเจดีเต้เลยค่ะป้าเวงกูยิ่งไปยามีบลูเลยแต่พอตัวลาลูกเปล่าไปสิเด็กกูไปยาแต่งงานเจ้าลีเนี่ยวันไหนได้สันนิมุกคู่บลูค่ะเจ้าก็สุดมหาเรื่องนั่นไม่เนี่ยกูร่าดีเนี่ยเอาอภัยสาไปทาร่า เจ้าเนี่ยมาเจ้าก็เส้นคอเลยสุดแล้วเต็มโลกไม่มีดาวไปเต็มยังกันแล้วเจ้าก็ทับพอดูเลยเจ้าช่วยเต็มเปลี่ยนได้ลบไปไหมเต็มโลกช่วยเจ้ากูร่าเต็มโลกยังอุ้ยกันลิซารีก็พาวทบีอาสามีดาวพี่เต็มเจ้าก็สาดได้ลูกชาวีเสียนี่มุกคู่บลูเลยเสียเอาเมียดาวอัติตาโบเสียวันเอากระลาลีเสียเอาเมียดาวเสียวันเนี่ยมาเต็มเลยคุยทายไปเนี่ยลงสมัยไล่เดือดสุยเมย์เสียวันเป็นเลยมางาพันไปตะเพย ช่วยเมียไปกวนที่ทวารีเสียเอาเมียดาวกาทาบาลีอ๋อเสียนี่มุกคู่บลูเลยเต็มบ่จีอุ่นเลยบีเสียเงยได้เด็กๆใช้ชาเลยดีวันสุดเลยแต่เนื้อเต็มบ่หาเสียเอากาทาลีไปกงอที่บีอันนั้นก็กาทาตัวลีเสียก็รอมาตรงมาลงเงยแต่เนื้อเด็กเลยน่าจะใช้ทายดีเสียก็มาที่กาทาเลยไปกงอที่บีอันนั้นก็แรงแรงจ้าตัวลีเสียที่ปากก็เล่าเขาเล่าว่าที่บีถ้าจะเอาเมียดาวลูกนั่นไม่จริงเอา นั่นไม่จริงแล้วอีกส่วนอะไรถ้าเกิดส่วนอะไรชิจูบาลีอ๋อสันนิมุขคุณเลยเต็มบ่เนี่ยใช่ไหมยาร้องแค่นั้นก็อาจจะพี่จีลาเราด้วยเลยเดี๋ยวไอเดียเจสันนิมุขคุณบอกว่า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 สันนิมุข
lu pia bè shi di ya. Tu pan se ne jo singo mi yi. Mi tui pia bia shu ma. Ara zao, mi ngô tati mi ya lo lai tabi. Tabi, san ni mu ka palu go, palu ao nai toa le lu mi ro, si ya ti ba ga. Tu go go, zao ma pui pia, pan se lai ta. Mi miang piu a me su yi, gao ta lo ne li, lu ji li pa sa lao shi yi. Tu a ye ga, tai mi tau mi zon lao ti mi ni.
ที่เรามาป้องนี่เนี่ยมวยดีฮะว่าจะเป็นสังสีเลยอันลูกพันสิบปีอาเมียตาวชาวเลนีอาเมียตาวท่านนี่ยังที่อยากกูตัวยันลูกพ่อในใช่ปีสิสิเนี่ยเนี่ยจะยังรู้ดีทำไมไม่เสกูนายเชื่อกูไปเนี่ยรู้ดีอยากกูตัวเจ้าเล่ามาเล่าไหนกันบุตัวมาเล่าไหนนากูตีเฉยอาเมียตาฮะตัวแทนที่ยังอินบลูโอสิบปีตัวไหนยังใครนับไปอันนี้เรามาเจ้าเล่าได้จ้าดูท่าตามมันนอรีจะนอนเลสียอาเมียตาวใส่เที่ยงนี่ก็รอไลน์มี เสียก็แสดงมุขกับลูกก็แต่สายใจไปตัวว่าแต่ก็ไม่ได้พูดเลยที่เจดีย์สาวชาวบ้านวิ่งไปกันเลยน้องนี่เลยยาวๆเจดีย์ดอกเสียก็ลูกจะช่วยชาวนาเลยตัวก็ตีเนียมาเจดีย์จะสูสีเลยตัวผู้สูบีลุงเดียวก็เอ็มไปลูกลาลาพี่เต๋อลูกพี่เลยจันนารุเลยเจดีย์เปลี่ยนเลยพี่เนียมาป้าวิ่งกุญแจจ่ายอารมณ์เช่นนี้ฮะจะพูดเพื่อนในร้านเลยจ้าละตอนแรกเนี่ยเล่นเล่นที่พี่ร้านเลยเจดีย์ก็เปลี่ยนเลยมุมมันเนาะ เจ้าสาวจะเช่ากูเลยดูพ่อยากกันเลยเสียอเมียตากันรอดีเจดีฮะอาตัวก็ไม่ยืดแต่ทางกันเลยเจดีบอกเสียดาวเลยดาวเลยมาจะสู้บ้านวิพีเต๋อลูกพี่เลยเจดีที่รอเต็มใจมาสู้อะไรเนี่ยอาผู้พี่ตัวสาวสาวผู้รู้เลยแล้วอยากผู้มีเราเมื่อไรเดเจดีอยากไว้รอกูดูพ่อกันเลยเจ้าสาวมาปารีไว้รอได้ไปกันเลยเจดีอยากไว้มารอเสียนี่มุขกับลูกยังโชคชะกูทุเลาสิบีอาสาวอาพี่ทางกันเลยดีเจดีที่รอเต็มใจ ใจบอลเราพยายามก็เว้นยาวผู้มีอายุเสียดีป่านเนี่ยแล้วค่อยกันเลยเสียดีป่าก็เจ้าดาวเองพี่พี่สุดรอที่มาเว้นแล้วค่อยจ้าระบอกแกมาก่อนยิ่งเสียสาวเอาไม่สูบีพยายามเลิกก็เว้นตัวเราได้เลยเดียเสียอเมียตาก็ตะขายงานรู้เลยดาวเองตะคุบพี่สาวดาวีน้าเธอป้าดาวเองนี่ลามาเลยไม่ติดเดียวดีน้าเราพยายามมาเว้นยังไอ้จ้าระบอกสูบีพยายามมาอย่างไอ้เดียมันเนี่ยอายุตะขายนี่ก็ชอบดอกตะขายท่ารอกงานรู้ใครยิ่งสะท้อนไหม ดาวเองตะคุยชาวนาวิสุรีอาจารย์จารอจะนอนรู้เรื่องท่าไรดีเสียพับเชลุเลยงารู้มีตาสูดสูโก้แกเตียงไหมตัวรู้แกเดบุดาวเองไปลานี่ลูกจารอจะนอนเรื่องรู้เรื่องท่ายันน่าเต็งกับใครสักใครเลยใจรู้บุรากาเนี่ยเสียงก็พักกูทำไมเสียท้าบอกจะไปใครสักหนาเลยเสียท้าบอกยาวดอกเสียพักกูสามเชลุเลยงารู้คือตัวยามเนี่ยฮะพักกูใจเนี่ยชอบเตียงไหมอะไรอย่างมา ที่ในช่วงเราเจอเชฟยูเวสีเลยเชฟยูเวมาป่าเรื่องเงี้ยเดียวก็ตัวใหญ่เชฟบอกว่าก็มันน่ามารีฮะเชฟยูเวมาตายเงี้ยเพียงข้อพูดเราหนีเลยตัวเล็กอย่างนกผู้สาวหนีเลยอะไรลุงเงี้ยฮะเชฟบอกว่ายาวเองเป้าหมายเรื่องเงี้ยไปอะไรงารู้สาวชาวผู้ตาวเองจ้าหนีอะคุณงารู้ตาวเองฮะลุงเงี้ยเลยเชฟยูเวมาตายไหมงารู้ชาวผู้รู้เลยเชฟยูเป็นยังงารู้ตาวเองพี่สาวพี่ลูกพี่รอจะนอนเลยจะท้าพี่ก็ เตยยี่ปีนี่เลยเป็นหน่วยกองเงี้ยเสียเทียนี่น้าตาวเองอ่ะเลี้ยงน้าเวฟ้าล้าลูเชียร์ยูไลมีเองเอาเมียตาเนี่ยเลี้ยงน้าเวฟ้าล้าลูเชียร์ล้าลูเงี้ยนี่ก็เป็นลูกคนยิ้มเล็กสุราลูเสร็จแล้วพี่ก็เลยสามีอาบินาเซนชาวาโอ้น้าวิโยลีมาเลี้ยงเลี้ยงพี่สุริจมารีคือเราอาลุงก็นึกสบายใจ